神童，欢喜贤君天老爷，端坐在大堂中间。金堂木啪啪响，恩威并重回响在耳边。左一句小民有怨，右一句大人明鉴，不同跪在公堂前。欢喜贤两个老爷，端坐在大堂中间。金堂木啪啪响，轮流岗前一刻不清闲。左一句风调雨顺，右一句国泰民安，无人再看苦瓜脸。百姓听得真切，不过天面无私三清天，谁欺行八十方可作践，我偏不睁一只眼闭一只眼，实在不怕一字写千锤百炼，我做个好县令，实打实为官清廉。挖出两个县老爷，把整个县城搞翻天，各自为政少了点和谐，一看顿时傻了眼。你说你 OK， 我说我三绝，一文一武分都偏偏要一三半分开战两边。来人呐、啊！大刑伺候，杀威风当年金丹丹，准备你烧自己的刀子丹，老不丹试试丹不丹，不然你要去压关。关系先青天老爷，端坐在大堂中间，皇天厚土黎民百姓全然牢记心间，说一句清清白白，有一句高分两阶，两手清风身后不怕被指指欢喜贤青天老爷，端坐在大堂中间，光明正大不偏不倚，双方各打五十板。欢喜贤青天老爷，端坐在大堂中间，民警高悬可见，我是为官典范。哎呀，那么多银子呀！哎。เออแล้วก็นั่นเองชาวเกนักนมตบนั่นเองอายเตะดังลมจางตู้หืมอ๋อฮะลมจางตู้ผมมีการสำคัญจองไปเพียร์ซาชมวยลูกอ๋อเชยปัดแม่นะอืมลดนางเรือระบักช้ำปีมนปวดจึงกอดสควอคเนียดอาตาเมนตีประกอบนะลดมันก็หักช้ำเต้อ๋อเต้อเต้อเต้เป็นตายปวดกี้ปวดกี้ฮัทไอจังอาการจองจำช้ำจับบ้องจับบ้องเยอะมูลหายนี่คือมีจานคลังนะฮะประหารจะปวดก็โยนทำเหมือนเนี่ยแต่หมับนุกคาปุ๊ดคือมันซ้อมหนึ่งเต้ประหารจะโยนทานเนื้อมันอาเทอร์จีเนี่ยใส่ไม่ตอบฮะพวกแกทักฉันมาอัดเฟิร์นเนี่ยสไลด์ไม่ตอบไปไม่กับพวกแกมาสไลด์อย่างนี้ไม่ก็เลยไปไม่ตกบ้านฉันทัวร์เหมือนบ้านฉันทัวร์เหมือนบ้านฉันเอาลูกบ้านฉันอัดเฟิร์นบ้านเรื่องอ่อนไม่ตอบไหนนะเนี่ยเนี่ยไอ้สกอร์ดอนซันเตอร์เนี่ยไอ้ทำไมฉันแต่เราคลุนไอ้กับบ้านไอ้เนี่ยเนี่ยไอ้โอ้ยใหญ่จังน่าจะพอลทุกคนรู้ก่อนเนาะบ้านนั่งทำประเดี๋ยวบ้านคลุนไอ้เจี๊ยนน่ะฮะมันโตเนี่ยเนียงชายปัจเจียมันซ้ำซ้ำไปนี่ฉันจังไปจุดประเดี๋ยวบ้านช่องกำจัดจ้าไปเพื่อจะเนี่ยสไลด์เมทอปได้สะสมไอ้พวกแกเมื่อเลี้ยไฮนั่นดมบอลนี่คือตระบันทายการเยี่ยมการมันตั้งใจลูกจ้าตู้ไม่เคยพอใจชมเต้มันมาเคยเต้ยังไม่หายจังกิปก่อนจะจิ้งเพ็ดแต่บ้านเฮ้ยฮะไปดิมันตุบรมอกเก็บปจิประโมบาซานนะฮันนี่เนี่ยนะเนี่ยนะจังเต้ไปนี่ไม่เคยปองเสกชมเต้อ๋อกาปัดเกจัดจังเต้จังก็จะเรื่องอ่อนตาเล็กนี่ปวดยังบานในสมให้เอ้ปุ่นมันทำมาสารมันเกบานเฟอร์เขาปนท้ายเกไม่จึงเงยจอบครุ่นโอนก่อนไม่ได้เกยเตอร์ได้ขยมกระนั้นไปโอนทำไมหน้าติดแม่นให้มันเข้าเต้เกิดขี้จำจีนะดันเกเต้จังตาอย่างไม่ขี้จำดันอย่าเกเต้ตกท่าอัดอะไรเกให้ขี้จำนั่งในเย็ดเตี้ยบมาสั่นจีเกเฮียนโจรมาสำนักในเตี้ยบเกิดขี้จำหนังจัดการเกเพลิม
ខ្ញុំចាត់ការនេះមកចុះសំអើនិយាយគួរសំតិចទៅលោកចង់ធ្វើអីអូនខ្លាចមិននិយាយហេតុផលតាំងពីពេលណាពេលនេះខ្ញុំបានដឹងច្បាស់ក៏មិននិយាយទៅដែរលីហើយហេអូនទៅចុះទៅឆាប់ទៅទៅកុំត្រឡប់មកវិញទៀតទៅចុះអាយ៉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 ាអាយ៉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 ាក្នុងនាមជាមនុស្សប្រុសគួរខត់កងខត់មិនជាប់គួរការពារក៏ការពារមិនបាននៅមានមុខចេញកំហឹងដាក់គេទៀតមែនទេហ៊ឹមអឺលោកម្ចាស់យល់អោពួកយើងប្រញាប់ទៅរកមនុស្សទេឆាប់ទៅអបានពួកយើងទៅអើលោកតែរបស់លោកមកបានបានចុះចុះអ្នកប្រុសតែប៉ាទៀតបានអាចាំតៃលោកម្ចាស់ទាំងអស់គ្នាចាំស្ដាំខ្ញុំនេះគឺអ្នកស្រីមេតបម៉ៃយ៉ាថាងនៅសំណាក់ហួងលៀនមកកំចាត់ពួកចៅព្រៃពេលនេះត្រូវជួយដល់មេតបកំចាត់ចៅព្រៃការពារសុវត្ថិភាពប្រជារាស្ត្រអ្នកណាដែលអាចប្រាប់ពីដានរបស់ចៅព្រៃអ្នកនោះគឺសុទ្ធតែបានទទួលរង្វាន់ទាំងអស់បានឃើញរបស់នេះហើយនៅអ្នកណាអាចប្រាប់ពីដំណឹងប្រាក់មួយដុំនេះគឺជារបស់គេហើយអាយយ៉ូច្រឡំអីច្រឡំនោះនាងនាងដឹងហ៎អើយណែណាណែណាទៅតាមខ្ញុំបានអូនាងកំពុងនាំខ្ញុំទៅកន្លែងណាខ្ញុំនិយាយជាមួយនាងណាមិនក៏នាងគ្មានសុជីវធម៌សោះអញ្ចឹងនាងនិយាយអីខ្លះទៅបានទេចាប់គេទៅយោអូអូអូកាប់ពត់ពួកលោកគឺជាចៅព្រៃចាប់គេទៅអូយអីអីនេះក្បាច់គូតគេប្រកាន់មិនចេះដាច់មេតាប្រាប់ថារក្សាជីវិតសំខាន់ទៅបោះចុះទៅអូយនៅនេះឆាមអីទេអេអ្នកនាងយ៉ាងម៉េចហេអឺខ្ញុំមិនអីទេអឺអ្នកនាងឆាអអពួកគេណត្រង់បងបងទៅទៅទៅអូយអូយយ៉ាប្រារិទ្ធិបងមិនបានល្អមែនទេនៅនេះទេខំទៅរកចាំមើលទៅយ៉ាមិនមានរីមានរីអពុស្រីមិនទេយ៉ាមិនទៅហើយទៅបងឃើញហើយអពុស្រីឯងមិនទេអ្នកនាងឆៃហ៎ពុតហោហែតពេកហើយមិនក៏អាចធ្វើអញ្ចឹងទៅរួចទៅធ្វើគេមានរបួសមានអីសម្ដៅមករកខ្ញុំមកហើយធ្វើគេរបួសអញ្ចឹងទៅកើតមិនមែនបែបនេះទេអូយពុតឯងគឺមុននេះមានពួកចៅវាយប្រហារខ្ញុំអ្នកនាងឆៃមកជួយខ្ញុំទេមិនក៏មិនឲ្យខ្ញុំនិយាយឲ្យច្បាស់ខ្ញុំសុំអ្នកនាងឆៃជួយនឹងខំមិនណាអីមិនមែនទេគឺគេគេថាខ្ញុំមិនអាចធ្វើជាអ្នកស្រីមេតាខ្ញុំចេញមកបញ្ជាក់ឲ្យទាំងអស់គ្នាមើលចឹងរ៉ៃនេះឯងចាប់មិនអូអ្នកនាងឆៃបងទៅវិញចង់ទូទាត់ជាមួយឯងអ្នកនាងឆៅបងលោកម្ចាស់ទូខ្ញុំបានសងនាងឯងដោយសុវត្ថិភាពទៅលោកមួយថ្ងៃទៀតទៅយើងមិនជិះពាក់គ្នាទៀតទេអើអ្នកនាងឆៅឯងនេះពិតជាចំមែនហើយមកគួរនិយាយព្រះផ្ដាស់ទេអូនាងឆៅលោកប្ដីណែយ៉ាត្រូវមកណាទេអូតាមមើលប្របមកណាមានរបួសត្រង់ណាទេអ្នកនាងឆៅប្របមកឯងអ្នកនាងឆៅត្រង់ណាទេអ្នកនាងឆៅ
ลูกไม่ตอบคันลูกมีเตรียมมวยตระการสำราเต้ไม่นะโอ้ได้เชิงอ่ะระไม่นะสำราเออพูดยังไงก็ได้เฮ้ยชุกสุดยังไม่ยังไม่ยังยังไม่รู้ไม่ตอบรู้ไม่ตอบมาประเดี๋ยวเคลือไว้เดี๋ยวมันสู้เลยเบี้ยตีนี้ตีสิบเพียบคือมันออตียุบตายตัวถังลูกตึกมาอย่างตรงนี้ทำกูตะกรอนบ้าตีจ้ะทางไหนบ่อะไรนั่นพักเนาตรงนี้นะพักเนาตรงนี้อ๋อแม่เออเร็วพักตรงโอ้เรียบจังเลยไงเอ้ยในเช้ากบเต๋าบางเต้นในตีนในหายแต่ออกเนี่ยพุทธจังโอนในครั้งนั้นนะกบเต๋าไอ้ระบาดขี้มเรียบจังรวยอ่ะให้พวกช่างก็รวยนะฉับจีควอเตอร์ในเช้าลูกมันจัดตู้กวาดขี้มเจตนาเต้ขนมจัดกวาดเมียเนี่ยระหดมันจังในตีนนี้ตกอากาศเอากวาดมาดังเต้สกปรกไอ้บ้านทูสราคลาเต้เอ้ยนี่ฉับจะช่วยยีพองเต้ในเช้าตกจัดจ้าในเดียงชายเรื่องนู้นสดแตกช่างมันละอ้อช่างมันโตมันโตช่างมากก็มันโตลงมาจ้าโตไอ้เนียงกำคังจมูกกอดไอ้บันเต้เบาใจเสียงเบาใจแต่ประหยัดสกปรกพังช่างใจสั่นแห้งลุงจ้าโตไปยังเต้เฮ้ยยังไม่ไอ้ก่อนตอบลุงจ้ามามาเว้ยยังชนะหรือกระชังปุ๊กเกมันบางประโยชน์ขึ้นเต้มันก็เท่าจะแบบนี้อันนั้นไม่ตอบไหมลูกจ้าไม้ดึกนอนต่อมกรมทองเตอร์ก็จับครุ่นมาเลยจับครุ่นพยายามไม่ก็ลงอย่างนี้นะจับครุ่นแกก็จะจุกแม่ไม่ก็เธอจับครุ่นจังแกก็จะจุกปัจจัยจับครุ่นแม่ไหมแกก็จะจุกลูกไม่ตอบอย่าไปหยาลูกไม่ตอบปุ๊กฉันนักมาเคลิ้มโชว์ใบเต้ยามันบาดเจ็บนี่คือผู้หญิงมันหายจิตสลับเฮ้ยชอบดอกขึ้นร่มโชว์ใบแต่ทั่วอย่างไม่ตุ๊กฉันเลยอายคลายแต่ชี้เลยบุ้ยเลยลงนี่ละบ่าวปอนทั่วอย่าไม่ร่มโชว์ใบเลยลูกจ้องคลายแต่ชี้ไม่ต้องหาไม่ตีมวยแต่เติร์ปปุ๊กเจ้าทั่วปั๊มไอ้ลูกเตี้ยลูกงงเบนปนเชยไม่ชอบเฮ้ยไอ้จ้องฉันไม่ชูไอ้แต่ชูไปในช้างออกก็ในพร้อมเราบรรทออติดในช้างพุทธจังเราบรรทอไหมน่ะยังนั้นเราไม่จ้างไม่หนึ่งเข้มฉลองการกาสับโรจมวยขณีได้เกมเองกรุธนาเข้มไอ้มันบุญนี่คนละทอนี่ยิ่งเทินนะบัสนไอ้ปัญญาเตมอนเตอร์เข้มไม่ตบทมปุยยังตรีจอมประจับขลุ่นเรื่องนี้เข้มไอ้มันรวลมันได้เต้ช่างปัจจัยมันซ้อมเต้เต้นี่คือตึกใดระหมอกเข้มเจนเนี่ยสำไรหรือมันนี่เข้มเจนเนี่ยรวลเข้มคลายลกเลยมันตอนเข้มเพื่อแต่คลายไอ้เลยมันครบเต้ลมจ้าตัวอย่าไปเจอได้แนะนำสารบอกผู้จ่ามาดอลปรับถามมาเพื่อสารเรื่องลูกจ่าไม่มาจำเป็นหรอนะเฮียนี่ก็โอนยมนึกโลกคลังนะนึกโลกดอกกึศมันเจงจะหายพูดจะถล่มทมเนาะแต่มันไอ้มาจ่อจ่อจะมันขยมพองฮะตัวเองพังไม่ใช่ท่านขนมในระบบปวกย่อมเย่กว่าสมติเตอร์มาจังเย่ใครเตอร์มาจีปนบอลโลกน้องมีสมนุนปล่อยคลาไม่ต้องปวกย่อมมันเย่หายหายแต่โลกโยพร้อมและคันใบจำหน่อยตีมุ้ยละกองต่อพงเลียนเจนออกเตอร์ตีปีเตรียมประชมดอมเบิ้ลดำลังตีใบโยประดอมเบิ้ลต้องไปช่วยทั้งหลายไม่ต้องขย่มบ้านขย่มไปเจอระนาสันแล้วก็ยอมปราบใบซอนะไม่ใช่ท่านของนายระวังพวกเขี้ยมแต่จำทำไม่ต่อพวกเขี้ยมแต่ยัยหายบาสเนี่ยใส่ประเขี้ยมมันรับแต่เวงเตนู้ไม่ใช่ท่านก็จะขบานทะเลดอกในเชี่ยมมันคันเตนะใส่ประก่ะไม่นะ
ើយពេលវេលាខ្លែងចឹងទៅរកប្រាក់10ម៉ឺនដំណឹងមកពីណាមកអាយ៉ាលោកម្ចាស់ទូនេះគឺជាបញ្ហារបស់លោកតាអាណាមនុស្សលោកខ្ញុំអាយ៉ាអាយ៉ាអីអីអីទៅផឹងតបចោចចាមិនសម្រាប់មាក់នំសាលោកចង់ធ្វើស្អីខ្ញុំនិយាយថាចង់សម្រាប់លោកឯនៅខ្ញុំថាមិនហ៊ានទេចាំបាយខ្ញុំបាយលោកតើបានទេអើអើអើមិនទាន់ព្រឹកស្អែកខ្ញុំណាយត្រឡប់ទៅវិញទេមិនថាមកគាត់នេះស្លាប់ហើយតម្រាំដល់ស្អែកយូរណាស់បងប្អូនស្អីក៏ខ្ញុំមិនឃើញដែរលោកសាក់កិនមើលទៅលោកម្ចាស់លោកម្ចាស់ក៏ធ្វើខ្ញុំពិបាកវេតបបាយគឺបញ្ជាថាមិនថាមានរឿងអីណាក៏មិនអាចប្រាស្រ័យតបដែរហើយបើខ្ញុំយកប្រាក់នេះឲ្យគឺត្រូវកាត់ក្បាលជាខាងទេលោកកុំធ្វើចឹកអីគួរក្បាលលោកគួរតែឆ្លៀសវិញតិចបានដែរទេពេលនេះខ្ញុំប្រាតបគឺទៅជួយមេតបម៉ៃរបស់លោកបើសិនជាមេតបម៉ៃស្លាប់បាត់លោកទុករបស់អស់នេះគ្មានបានការដែរបើជាតបគឺដោយភ្នំខ្ញុំគ្មានមធ្យោបាយទេនេះគឺជាសម្បត្តិមេតបម៉ៃសរសេរមកទោះជាថ្ងៃណាមួយខ្ញុំស្លាប់បាត់ទៅគ្មានបញ្ជារបស់ខ្ញុំក៏មិនអាចប្រាប្រាស់កងតបដែរអ្នកប្រឆាំងនឹងសម្លាប់ចោលហាលោកម្ចាស់មើលសម្បត្តិនេះចុះខ្ញុំនិយាយមិនខុសទេលោកម្ចាស់ក៏ឲ្យខ្ញុំពិបាកពីរឿងនេះអីអាយ៉ាមកយាយថាម្នាក់នេះចំមែនមិនធ្វើឲ្យស្លាប់គឺមិនស្លាប់ទេព្រះច្បងគេមកហើយអណប្រុសមិនដឹងថាក្នុងដៃណប្រុសមានប្រាក់ទេខ្ញុំចង់ខ្ចីប្រាក់ពីណប្រុសដល់មិនដំណឹងពេលនេះអ្នកឃើញនៅណប្រុសខ្ញុំហើយហីទុកចិត្តចុះខ្ញុំខ្ចីប្រាក់គឺប្រកាសចេះសងវិញបានទេលោកថាចង់ខ្ចីក៏ខ្ញុំឲ្យខ្ចីហ៎เงินกาวอ่าอืมฮะอืมอืมอืมฮัลโหลไอ้พระเจ้าบอนอประกลให้พร้อมมาขี้อืมอกุลฮะตันเต็งนึงเตะอ๋อให้อ๋อให้ពុតអស់មែនពុតអស់មែនអូណាហើយក៏បង្ខំខ្ញុំណាព្រះយបតមិនក៏ត្រុំជឿលើគេអញ្ចឹងជួយគ្នាអូព្រះយបតនឹងជឿទៀតហើយនឹងជឿទៀតអីចង់ធ្វើអីចង់ធ្វើអីចង់ធ្វើអីនឹងមិនក៏ស្គៀវខ្ញុំបានមានអញ្ចឹងចង់ធ្វើអីចង់ធ្វើអីណាព្រះនារីមកទេមិនក៏ស្គៀវខ្ញុំបានមានអញ្ចឹងណាមិនក៏ធ្វើអញ្ចឹងមិនក៏ធ្វើអញ្ចឹងហើយណាមិនក៏អញ្ចឹងមិនក៏អញ្ចឹងអូយអូអ្នកកៅមិនក៏ឯងដើររបស់របរបានច្រើនម្ល៉េះអីអ្នកប្រុសព្រោះស្រីម្នាក់នេះបាច់ទៅធ្វើចឹងដាក់ខ្ញុំចំមែនហើយអូយយោចំមែនបាត់មកលោកប្តីអេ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 កុំចឹងមើលនែនែអីនែបានហើយនែនែឆើតាទាំងអស់នេះគ្រប់ហើយនៅគ្រប់ហើយនៅអូប្រហែលជាបោកចូលគ្នាទៅគឺគួរតែ 99,600 99,600 បានហើយបានហើយទៅប្តីបានហើយនែអីអីប្តីចង់ធ្វើស្អីហ្នឹងណាស្អីហ្នឹងប្តីខ្ញុំអីសូមបិទខាងក្នុងកឆៃរួចដែរអើយខ្ញុំមិនបានឆៃខាងក្នុងរបស់លោកទេគឺខ្ញុំអើលោកម្ចាស់តួ100,000ដំឡឹងនោះគឺពេលនៅខ្វះប្រមាណ100គ្មានបញ្ហាទេពិភាក្សាគ្នាតាមកម្ពុជាជឿពុតម្នាក់នោះគេចាប់អារម្មណ៍ប្រាក់ណាបើសិនជាមិនគ្រប់គេប្រកាសជាកាប់ពួកយើងស្លាប់ហើយបើអញ្ចឹងឲ្យធ្វើយ៉ាងម៉េចទៅពេលនេះពួកយើងអត់មានប្រាក់ទេឬមួយក៏ចង់ឲ្យពួកយើងលក់ឈាមកុំចឹងមើលលោកម្ចាស់ហាលោកម្ចាស់មានយល់ថាគេមានរូបរាងដូចជាមនុស្សម្នាក់ដែរទេអើណានេះសៀងណានិយាយពាក្យបាននេះខ្ញុំមិនចូលចិត្តស្ដាប់ទេកាពុតមនុស្សម្នាក់តើស្អីគេដូចពេកហើយដូចស្អីគេ
บาทเวียกราวมากราวมาก็ไม่ชอบก็ไม่ชอบชมชายเลยไม่เปลือยไอ้ยังไม่เปลือยไม่เปลือยไอ้กระลุกจ้องได้ในตีนี่มาต่อตีอ๋อได้มาได้เต้มาได้เต้มาได้เต้จังชับจังจะกลางเต้มาเต้ไอ้ลื่นดอกเด็ดใส่เกยได้แต่เลิกเลิกเลิกมาเลื่อนเลื่อนเลื่อนมาเลื่อนล่างชั้นล่างชั้นล่างเลื่อนมาเลื่อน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 อันนี้ไม่เทียดอ่ะเลื่อนใส่เนี่ยนะอย่ามาหน้าเป็นบอมบ์ลิชิตเลื่อนมาใส่ไปต่อเนี่ยได้ชั้นล่างชั้นล่างจ่อไปเลื่อนตึ้งจ่อมาบานต่อเยอะตึ้งเยอะตึ้งชั้นล่างชั้นล่างต่อชั้นล่างชั้นล่างเรื่องการถวยการอัพดาวในตีนี้ตาลื่นตาลื่นนั่นโอ้ยยังถวยการอัพดาวในตีนี้อ่ะปกติไม่เตะแต่ก็แล้วมาปวดขย่อมเราต้องจับจับเรื่องหลงโง่ไงฮะเราจ้างกองต่อปนลงมาดองเหรออย่าปรับเราเจ้าลงแต่ตามขย่อมมันไอ้บ้านไอ้แนบเซตีนในจับตีนี้มันได้จับก็เปรียบนะไม่อยากท่านครองนายกีปรับเราเจ้าตีนี้เลิกปนุ่มนักกรุ๊ปอะไรสักแต่หนักขย่อมนี่มีการซ่อนมนุษย์แต่ปัตติกิมันนี่ยิ่งตรองนะยิ่งรู้มนุษย์ชมฉันตารางเลยบ่าวปลุกเฮปเรมดานุหนังจุนปลุกแต่จุบยุ่งไม่ได้ยัยตึ้งบ้านไอ้ชับสันตรามันไตรเก็บยังไหมอ๋อตรามันไตรแบบชมลูกปัตติมันอะไรมีเรื่องที่ตกเกียรติจ้ะยังสบัดเพียพังดังไงยิ่งฉลามเลยตึ้งชับสันตายพังลงปัดได้เป็นนี่ก็จะมาเตะก็จะมาเตะกลับขี้บ้านจังตัวไอ้ระบับปัดปัจจิมีหนังประแม่ไหนไอ้ได้อะไรมันโดนเนอตาขอไอ้เตอร์หลงกุยซันเตอร์ไม่เจอหนังกุยใส่เตี้ยตามเพื่อนจะมาจะหอบเหนื่อยหายนอนเพียสำรันเตยซันเตอร์นั่นเรียบจ่าลูกไม่ตอบไม่ตอบไม่เจอกุยเตอร์นี่ประกอบได้ครบหายปัดแม่ไหนไม่รอบเตยหล่อรอบเตยเตอร์ไม่เป็นไม่มวนพรำพมวยเปิลพมวยมวนดับมวยดับปีไม่มวนลำพรำเราไปตบฟาดเราตำลังหลอนนะตัวไอ้พังที่เล่นบัดดักชมพ่องแหน่ข้าเปิดนะความตันเตจะปนังเตความเตก็มาได้ลูกจะทำเป็นนิชมถวยกับมาใหม่ทางแถบเราได้แต่เอาลูกโยต์เวงตกข้าก็ไม่ตกไปแล้วเขี่ยมใจเตอเขี่ยมมีมาโชว์บายประคัตจะมีมาโชว์บายบ่อยจอกถวยกรมจีจันเป็นนิลูกไม่ตัวปุกชมตรกาบหายไปได้เรื่องบุตรโดยฉันแหม่ชมเตอเนตีมวยในตรเบกลับตกลับไปไอ้เลี้ยนไอ้เลี้ยนเฮ้ยไอ้เลี้ยนจบชุบ
นี่เกียร์ปรุมลีกแฮบไอ้สำหรับชมใบตีแต่เป็นแดกชมสลับคอยไอ้ช่วยแปรมในนิสัยอับเฉพาะชมกุจิเนติมวยในเต้าเมตัวเจ้าปริสำหรับสำหรับตึ้งหมดจะเอาไหมนะมันเฮ้ยสุขันครองคือเมียนเตรียมสระบุญกันไล่คือไอ้เมียนทรบเต้าตีไอ้ช่างจุดนี้คือเมียนช่างระบบพวกคือปุ่นจิตวิชการคลังนะพวกไอ้เนินแต่บอลสมบัติคือประกอบที่มันทรบเต้าตีรถไงนาต่ำเนตโจเต้าตัวรถชมชมรอบไอ้เต้านะไอ้เต้าตีประกอบที่ทรบเต้าเฮ้ยสุขันชอบซันชอบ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 รองจำเอาไปกันละทุกแต่ให้กาเปิดลกจังสำหรับอย่างไหมไอ้ยาปุ๊บที่มันสมาร์ทแต่ออกในตรงมกจำอย่างในเต้เขี้ยมรองจำเอาไปชั้นนอมมันลังนะจำลูกเอาไปอยู่อย่างนี้แต่หาจำเหมือนแต่ลูกเล่นระเบิดไอ้เกไอ้ยาไม่ตอบจีบปุ๊บปุ๊บที่ระเบิดโดยจะเก็บสอบสายแมนกาปุ๊บปุ๊บที่มันนู้นแบบยัดไปยัยคลังนะไม่ตอบมนุษย์เดียกรอนนะไว้ติดแต่บรองเตอร์เออแล้วกลมตัวเขียมระบนนะเขียมพุทธิกับพวกเราไปทีมันวิธีไอเตอร์ปัจจุบันแต่เป็นเขียมรอพระมันบานปัจจุบันก็ประทานไม่ระบอกคือไอ้ยัยมอจุ่มนัวบานตายัยเจนมอเมียนใดบางสันจีเมียนใดหายถ่ายกล้าป่วนโลกมันแม้จะเจ้าเปรตเตะก็จีนอเมียนหายยังไม่ได้ล้อคลังนะโอ้โหโอ้ปุโรกปุจจะทัวกาบานเลือนเปิดแมนก็ตนะฮะแต่เต้นนังเตะนุกจีรบอลโลกราวปีนังจีบอกเฉียวนี่นี่นี่ไอ้หลุดถวยจากหัวหันไปหายตุ๊กเพลิงมวยจอมพ้องจะจำแต่มากองกองกองพ้องบ้สันจิลูกจอมปลายกระลักจอมประกอบจะกัดมามาอย่าทังยมมาเพลียมเอาลูกจะตุ๊กเกียอนุสาวรีย์ชิมรำลูกบอกมาอย่าทังปฏิสัมพันธ์ในไอ้กับลูกโยมมาแน่ช่อมนำเบียนลงตาไอ้เดินทางต่อตามเพลินาได้ที่เราลูกคือมึงงี้รอตีมึงยางเตี้ยแถวกายมันเนี้ยนุกคือจิตนั่นจิบุกชมนะไอ้ปราบกีเตอร์ไอ้เนี่ยไปชมกุญแจกีจกตำลายเอาเลยเฮ้ยยำเจตเตอร์ครูนไอ้เฮ้ยหมดกระเอาเหมือนนายนิงซีนายนิงจับรำลิงจมุยดาวพี่เป็นนะเรียก้าฮะเรียก้ายายเตอร์เนี่ยตุ๊กบารถบารายนี่มันกาเมนยี่เล่าโอ้โหเดี๋ยวนี้เสียงชมตะกี้คมเราติดดีฮะอันนี้อาจจะรอชมเคยติดอันนี้มันไม่ชื่อในสายตาจะใส่ไว้เต่าเดี๋ยวแกปิดโลกมันแม่นปะได้หรือปะชมตีมาปนใส่ปังได้ปังเลยชมมันทรมปราบเตะคือนี่คือจะได้โยนจะลอบดาวเอ้ยลุกชมโรลามเต้จะมีมันลงมาไอ้ชักมาที่เต้จับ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 สกับจะสกับจะเชื่อพุทธิมันถามมาจำไรน้องไม่มาจะเกิดรถบัตรนอเตงเชื่อพุทธิมันนั่งมาไอ้อ๋อในจังรถเตี้ยแหน่อ๋อแต่ไอ้ยาเพลียไอ้ยาในช้าในเนี่ยมันนอนหายอ่ะมันไอ้เต้เกี่ยมาช่วยเกี่ยมรถโบเต้ไม่กันนึกมาเราไกลนี่เคยแล้วมันไอ้กัดใครทอดเชื่อมใหญ่ลูกสตับจ้ะฮะยังไงตาเต้ตาเต้กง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 เอ้กงเฮ้โอ้ยลอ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 ยล
นี่คือเรื่องจะเจ้าสมัดไปนะเอ๊ะแม่ให้เจ้าปัจจัยโดนขังนะแม่ให้ตาเป็นนี่อาจยกคลายคลายเตอร์บันลำบานนี้เอ้ยจับซึมตาปัจเกปัจจัยไม่รู้ไปเรื่องบ้านนี้ปัจแม่นักพรองเย่ปัจจัยมอนไปเตอร์ปัจจัยช่องไวโลกนะเอ้ยชบโลลาชบโลลาปัจจัยเทวดาช่วยปัจแม่หายต้องออกนี่สายเตอร์ทัวร์ตามแผนการบอกป่วยเยอะขึ้นนี่นักพรองแพร่จอจ้าจะไม่มาชีปนนุกออกจะช่วยนุ่งต่างเลยฮะละลาลาไม่กันแน่ทั้งปีนาตินี่ไม่กอมเจ้าขนมจมูกขึ้นเตอร์มีเรื่องอะไรพวกแกบ้านควัดพวกเชื่อมันนะทั้งนี้เราจะตัวเจ้าตาต่ำในไอ้เต้เจ้าเจ้าพวกยังทัวร์ตามแผนการที่พี่พวกยังรวมได้จมูกไม่ต่อจมูกขึ้นสันไม่ต่อไม่ต่อไม่ต่อพวกพวกโลกไม่กันในตีนี้ใครไม่ต้อมคือจะได้เอาพวกชมเราจำมือแล้วการเพียพวกสตรายเลยหรือไม่มันนี่พวกชมหนังไม่ต้อมปันเป็นนัดจมไว้ให้เขมียนปัญหาตีพวกโลกจูนพวกชมตายสันเต้ตอนใต้พวกเกประมาณเนี่ยนุ่มมุกบอดพลายนะถามคำมันแพ้ไม่ต้อมกับพวกโลกเห็นสูตรได้เหรอมันเห็นเต็มเห็นเต็มเห็นเต็มตาเต้กูทักนะบ้านให้พวกโลกตะลับตะเยี่ยมมันตาเต้บ้าตาไว้ตาตัวสำลีมันแปะตัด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 ตึ๊งตาอักเคราะห์ไปโดนสำลับมันมาเตะตรามันตอนโยตื้อโยตราสันยัดไปให้ไหมตามตามไตรตรามันไตรปากเตไอ้ปัจจัยตรามันไตรแมนมีนตรามันไตรนี้กันไรนะก็ชีรบอกป่วยยืงได้ไม่เดือดไอ้การล้างไม่ตอนที่เป็นนอมรู้ตะบัดเฮ้ยไม่ตอนตื่นตามหน้าบัดให้ทางนอกชุบตัวเออพวกไอ้หมอเฮ้ยคือไอ้หนุ่มหลบไปได้หลบไปได้หลบไปได้มันได้แต่เออได้ชุบเออได้ชุบเออตามคำพิรมาพูดยิ่งไปนี่คือแต่เป็นชาวบ้านวิ่งพูดยืดแต่ตาพวกแกหายไวพวกแกจ่อใจจีมาเยอะแต่ถ้วยแกสลับนู้ดได้ข้าวเชื่อมมาแรงพลอยเต้ยชุบชุบเออไอ้ตุ๊กจุ๊บจ่อเชื่อมคือจะไม่ตอบเราเลยบุ้ยเมียชมนั่งที่ได้ข้าวพิรุ้ยเออได้เสียงตุ๊กจุ๊บจ่อเชื่อมประกาศเยอะเรื่องเล็กมวยเลือดลุกเซจิตบ่เถื่อ
เอาเลี้ยงโอ้ยด่ามาชักพาเจงปฏิปะนะส่งไปเมียตอบครวนไอ้ก็จำหน้าเหมือนบ้านนุกคือคลายๆเต้ชักจับพวกแกเต้ตกจะจกชมกาเปลี่ยนเลี้ยงตกจะจอดนักชมกาเปลี่ยนเลี้ยงขันนะขันนะเฮ้ยชกรถตู้ชกรถตู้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 ใจเอ้ยกำลังชกชกชกเรียบชกชกแค่ตาไปลุ้นกำลังชกชกเรียบชกจบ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 ชอบไปเตะเต้สุดแต่คะแนนเต้เมตอปพวกแกรถบ้านได้ทำไมจอมแมนเฮ้ยประกอบที่มันอายเต้เอาพวกแกรถรุ่ยปีกระดับในขยมตามอืมตามตามตามเมตอปไม่ทบนี่ชมบาร์ปราผู้อายุบ่ฮะชมเมียนชุดประกอบนึกคำมาตามที่เลยสามบุกเฮ้ยมันอายเต้เพลย์เนื้อเลือพนุเมียนแต่แม็กซายเต้เอาตัวสำคัญยืนเตี้ยส้มไม่แต่ร้อยก็ฮอโจมานได้พวกเกมมันยังอายตัวสำคัญเยี่ยมไหมเขี้ยบคำนักเคยมันด้วยหลงงงประมาณเนี่ยแม่เฮ้ยไม่กระเตยยิงจังฉับโจเต้โจลฉับจับพวกแกอ่ะเต้โจลโจลจับเต้จับเต้จับเต้โจลโจลไปโจลไม่ตุ๊ดไปไม่มาหรอจับผู้วิ่งจับผู้วิ่งเต้าจับผู้วิ่งมันลุยจ้ะสำหรับเกศมือใส่นั่งสำหรับกระบาลอะไรยังไม่เอาไอ้สำหรับอ่ะไม่ต้องพวกไม่ต้องเป็นนี่อาจจะยังไม่เติมสวัสดิ์พิษสงครามเกียงดอกทอยเราไม่ชอบเราคงเสียช่องนั่นเนี่ยครบคเนี่ยประมลกองตัวเติบเตะหอบบายช่วงเนี่ยพูดมาฮุบละมาจากสตรียังมาดอลพระราชบัญญัติพระราชบัญญัติบัดมันไอเต้ไมาจากสตรีสมตุกจิบทองสมตุกจิบทองมาจากสตรีสมตุกจิบทองสมตุกจิบทองนี่เกมียนจมงื้อเอ๊ะฮะ
ឯណាមនុស្សឲ្យពួកទូមកគុំពុតជាមិនដឹងទេតែប្រហែលថ្ងៃហើយគុំពុតជាមិនដឹងមែនពុតជាមិនដឹងមែនបានហៅអុបរាជឆាយឲ្យមកគាត់ខ្ញុំឆាប់ទៅក្រាបទូលឯណាព្រះរាជបុណ្យអូណែកុំប្រាប់ខ្ញុំថាលោកមិនដឹងរឿងអូកូនស្រីទុកសម្បត្តិហើយក៏ទៅបាត់ព្រះរាជបុត្រប្រហែលជាយាងទៅតាមហើយកូនស្រីរបស់លោកពិតជាមានឥទ្ធិពលណាស់បែរជាធ្វើឲ្យគេឆ្លក់វង្វេងដល់ថ្នាក់សំបីតំណែងព្រះរាជបុត្រក៏មិនត្រូវការទៅកន្លែងណាអូខេត្តហួងលៀនចរិតមនុស្សមិនអាចកែបានមែនគេជាមនុស្សគ្មានបានកាបំផុនអូប៉ុន្តែម្ចាស់ស្ត្រីត្រូវកានោះគេគឺជាមនុស្សគ្មានបានកាឯងរាងយាមដល់ទូលមកគុំថ្វាយបង្គំព្រះអង្គក្រុមមកអូអបរាយក៏នៅដែរអូក្រាបទូលព្រះអង្គជួនជាទូលមកគុំចូលវាំងក៏ចូលមកមើលព្រះរាជបុត្របន្តិចទៅម្ចាស់ស្ត្រីក៏មកទៅនេះមើលព្រះរាជបុត្រដែរខ្ញុំម្ចាំងអណារាជបុត្រគេចេញក្រៅទៀតហើយមើលនេះខ្ញុំម្ចាស់មានទូពិតជាចេញក្រៅមែនមើលទៅព្រះរាជបុត្រនេះគេធ្វើឆ្អែតហើយព្រះអង្គកុំខ្ញាល់អីព្រះអង្គចង់បន្ទោសមន្តោខ្ញុំម្ចាស់មកមួយរយៈនេះព្រះអង្គប្រួយប្រតីព្រោះតែរឿងទប់ទល់ជាមួយពួកចៅភៀកខាងត្បូងព្រះរាជបុត្របានឮមានចិត្តចង់ជួយរំលែករាជកិច្ចព្រះអង្គគេក៏សុំរាជបញ្ជាទៅខេត្តហួងលៀនចាត់ការចៅប្រៃហើយប៉ុន្តែព្រះអង្គគង់ក្នុងដំណាក់មិនទាន់បានទៅទូលថ្វាយទេខ្ញុំម្ចាស់បានសម្រេចឲ្យគេទៅហើយខ្ញុំម្ចាស់មានទោសសូមព្រះអង្គដាក់ទោសចុះទប់ទល់ពួកចៅកំរោបានគេពេលនេះចេះគិតពីរឿងរបស់នគរនឹងរាជខ្លាំងណាស់បានជាបែបនេះចឹងឲ្យគេនៅក្បែរខ្លួនមេតបមិននោះរៀនសូត្រពីគេបានល្អទៅជូនរាជដំណើរព្រះអង្គម្ចាស់សត្រីមនុស្សមួយក្រុមចាញ់ដោយមិនប្រយុទ្ធត្រូវពួកចៅចាប់បានទាំងអស់ដើមឡើយឲ្យគេទៅតាមមើលទូអ៊ីនផឹងម្នាក់នោះមិនស្មានថាចុងក្រោយត្រូវទូអ៊ីនផឹងអ្នកជួយម្ចាស់សត្រីកុំខ្ជិលអីពិតមែនតែគេធ្វើការមិនល្អប៉ុន្តែគេក៏ស្មោះត្រង់ណាស់ដែររឿងដែលសំខាន់គឺទំនាក់ទំនងគេនឹងទូអ៊ីនផឹងជាដិតដូច្នេះគេគឺជាមនុស្សដែលស័ក្តិសមជាងគេគឺខ្លាចទំនាក់ទំនងគេនឹងទូអ៊ីនផឹងជាដិតពេលនេះគេនៅដំណាក់ហួងលៀនមានសិទ្ធកងតំខ្លាចតែពួកយើងគ្រប់គ្រងមិនបានទេម្ចាស់សត្រីទូលបង្គំលើគេនិយាយម៉ាយាថាងចំពោះអ្នកនាងម្នាក់ក្នុងដំណាក់ទូអ៊ីនផឹងសៀកមិងយាកចាប់អារម្មណ៍ណាស់អឺបើតែចាប់ចំណុចខ្សោយរបស់គេបានគ្រប់គ្រងគេនោះជារឿងដែលងាយបំផុតហើយនិយាយច្បាស់ទៅ我
自身于此。